안녕하세요 여러분, 반갑습니다. 미스트롯2를 통해서 인사를 드렸는데 요즘엔 또 현역가왕을 통해 여러분들의 사랑을 많이 받고 무럭무럭 성장 중인 가수 별사랑입니다. 안녕하십니까? 다행이에요. 첫 번째로 일단 들려드린 곡은 놀아나 보세라는 곡인데요. 인생이 하루하루 우리가 살기 힘들어도 지금이라도 놀아나 보자라는 의미를 담은 곡이었습니다. 이렇게 공연을 오면요, 여러분들은 땡볕에 계시고 저는 그늘에 있는 경우가 있어요. 근데 제가 땡볕이고 여러분들이 그늘이니까 좋네요. 편안하시죠? 예. 제가 이렇게 다소 이렇게 인상을 찌푸리거나 눈을 잘 못 떠도 여러분들이 보기 싫어서 그런 게 아니라는 거 꼭 알아주시면 좋겠습니다. 좋습니다. 두 번째로 바로 들려드릴 곡은 돋보기라는 곡이에요. 여러분 이렇게 돋보기 한번 만들어 보시겠어요? 좋습니다. 함께 남은 시간 즐겁게 스트레스 왕창 푸시길 바랍니다. 돋보기 띄워드릴게요. 감사합니다. 감사해요. 두 곡 끝났는데 앵콜 나온 게 진짜 오랜만인 것 같아요. 저 되게 고생하는 것 같아요.
나중에 이제 뒤에 계신 분들은 조금 더 좋은 날씨에 할 수 있을 것 같아요. 여러분들 바닥에 좀 놓을게요. 아 네. 아 저쪽에 더 예쁘다. 예뻐요. 너무 예뻐요. 제가 물 먹는 것도 예뻐요. 물 먹는 것도 예쁘게 봐주셔서 너무 감사해요. 이렇게 실제로 보니까 어때요? 좀 나아요? 이렇게 요즘 옛날에는 이렇게 미스트로 끝나고는 이제 많이 못 알아보시더니 요즘에는 조금 화면이랑 실물이랑 조금 더 똑같아지기는 했나 봐요. 그래서 목욕탕에서도 알아보시고 옷 갈아입고 가려고 그랬는데 아유 잘 봤어요. 뭘 잘 봤다는 거야. 아, 잘 봤어요. 이러서 예? 뭘 잘 보셨을까요? 그랬더니 현역강 잘 봤다고 인사해 주시더라고요. 너무너무 행복한 요즘입니다. 다음 곡으로 또 바로 신나는 곡 띄워드릴게요. 퐁당퐁당이라는 곡인데요. 디스코 곡이에요. 박수 치면서 함께 즐겨주십시오. 감사합니다. 자, 여러분 신나는 곡이니까요. 박자에 맞춰서 우리 박수 준비하시고 박수 박수 박수. 기차 타고 칙칙폭폭 부시렵니까? 비를 타고 퐁당퐁당 부시렵니까? 기다리다 기다리다 목이 빠져서 그댈 보러 삐용삐용 내가 갑니다. 쭉쭉쭉쭉쭉 달려갑니다. 짠짠짠하게 안아주세요. 쭉쭉쭉쭉쭉 달려갑니다. 보고 싶어 내가 갑니다. 차를 타고 띠띠빵빵 부시렵니까? 바람 타고 굴락굴락 부시렵니까? 기다리다 기다리다 목이 빠져서 그댈 보러 삐용삐용 내가 갑니다. 쭉쭉쭉쭉쭉 달려갑니다. 짠짠짠하게 안아주세요. 쭉쭉쭉쭉쭉 달려갑니다. 보고 싶어 내가 갑니다. 달려갑니다. 가요 나는 가요. 한 번 더 박수에 맞춰 박수. 차를 타고 띠띠빵빵 부시렵니까? 바람 타고 굴락굴락 부시렵니까? 기다리다 기다리다 목이 빠져서 그댈 보러 삐용삐용 내가 갑니다. 쭉쭉쭉쭉쭉 달려갑니다. 짠짠짠하게 안아주세요. 쭉쭉쭉쭉쭉 달려갑니다. 보고 싶어 내가 갑니다. 쭉쭉쭉쭉쭉 달려갑니다. 짠짠짠하게 안아주세요. 쭉쭉쭉쭉쭉 달려갑니다. 보고 싶어 내가 갑니다. 달려갑니다. 가요 나는 가요. 마지막 박수. 가요 나는 가요. 감사합니다. 앵콜. 입이 그렇게 안 맞아가지고 앵콜을 하겠어요? 다시 한 번 더. 하나, 둘, 셋. 이제야 좀 맞네. 감사합니다. 이렇게 제가 퐁당퐁당이 끝나가지고 이렇게 귀여운 척을 이렇게 했는데 여기 어머니께서 저를 깨물어주고 싶으셨나 봐. 맞죠? 아우 막 이렇게 어머니 맞지? 오케이. 감사합니다. 제가 원래는요 되게 내려가요? 내려가?
질서 잘 지키실 수 있으세요? 그렇지, 걱정 마라. 걱정 말어. 제가 여기 옆에 전주에서 태어났어요. 그래서 전주 사람이에요. 그래서 고창에 어렸을 때부터 어머니 아버지랑 물놀이를 정말 많이 왔거든요. 근데 정말 오랜만에 오니까 역시나 너무나 살기 좋고 공기 좋은 고창에서 솔직히 오는 길이 좀 멀기는 했는데 딱 고창 들어오자마자 힐링을 하면서 기분이 참 좋아지더라고요. 여러분도 오늘 축제도 재밌게 잘 즐기시길 바라고요. 고창 갯벌축제 체험 어떻게 하셨어요? 내일 해야지. 하신 분? 응? 내일 하려고 오는 내일 하시려고 아버지 홈이 아주 튼튼한 걸로 갖고 오셔야 돼. 아셨죠? 좋습니다. 자, 그러면 원래 이렇게 발라드를 한 곡 홍진영이는 진짜 포즈 찍었다고 응. 다 등했어. 알았어. 다른 가수랑 비교하지 말고 내가 알아서 할 테니까. 이 원래 발라드를 띄워드리려고 했는데 조금 처지잖아요. 그죠? 신나는 걸로. 오케이. 신나는 메들리로 그럼 한번 가보도록 하겠습니다, 여러분. 신나게 즐겨주세요. 감사합니다.